హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు H₂O లైఫ్. మొత్తానికైతే రైనీ సీజన్ వచ్చేసింది. ఈ సీజన్లో ఫిషెస్కి సరైన కేరింగ్ తీసుకోకపోతే వాటికి డిసీజెస్ అనేవి త్వరగా ఎఫెక్ట్ అయ్యే ఛాన్సెస్ ఎక్కువగా ఉంటాయి. డిసీజ్ ఎఫెక్ట్ అయిన తర్వాత బాధపడడం కంటే ముందే వాటిని ప్రివెంట్ చేయడం మంచిది. ఈ రైనీ సీజన్లో వాటర్ టెంపరేచర్ బాగా తక్కువ ఉంటుంది కాబట్టి మనం ప్రాపర్ కేర్ పక్కాగా తీసుకోవాలి. ఈ వీడియోలో నేను ఈ సీజన్లో ఫిషెస్కి ఎలా కేర్ చేస్తానన్న దాంతోపాటు మీకు యూస్ అయ్యే కొన్ని టిప్స్ కూడా చెప్తాను. సో ఇంకా లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. ఫ్రెండ్స్ చూడండి, ఇక్కడ విజయవాడలో వర్షం అయితే దంచి కొడుతుంది. ప్రతిరోజు అయితే ఇలా ఉండదు. వారానికి 1-2 డేస్ ఏదో అప్పుడప్పుడు అలా వర్షం పడుతుంది కాబట్టి నేను బ్రతికిపోయాను. మీలో కొంతమందికి ఈ రెయిన్ వాటర్ ఫిషెస్కి మంచివో కాదో అన్నవి డౌట్ ఉండొచ్చు. జనరల్గా మనకి రైనీ సీజన్లో వచ్చే వర్షం వాటర్ అనేది ఫిషెస్కి ఏం డ్యామేజ్ అవ్వదు, అసలు హార్మ్ఫుల్ కూడా కాదు. కాకపోతే ఆ వాటర్ టెంపరేచర్ తక్కువ ఉంటుంది కాబట్టి ఫిషెస్ డ్యామేజ్ అవుతూ ఉంటాయి. అండ్ కొన్ని ప్లేసెస్లో యాసిడ్ రైన్స్ పడుతూ ఉంటాయి కాబట్టి రిస్క్ ఎందుకు, మనం ఆ వాటర్ని అవాయిడ్ చేయడమే మంచిది. సరే ఫ్రెండ్స్, ఇప్పుడు మీకు వింటర్ సీజన్లో ఫిషెస్ని ఎలా కేర్ చేసుకోవాలో కొన్ని టిప్స్ చెప్తాను. టిప్ నెంబర్ 1 వచ్చేసి హీటర్ని యూస్ చేయడం. అయినో ఇది కామన్గా అందరు చెప్పేదే అని, కాకపోతే ఇప్పుడు మీకు దీన్ని ఎందుకు చెప్తున్నానంటే మీరు టెంపరేచర్ కాన్స్టెంట్గా మెయింటైన్ చేయడానికి దీనికన్నా మంచి మెథడ్ ఏముండదు. మీ దగ్గర కానీ ఎక్వేరియం ఉన్నట్లయితే మీరు వాటర్ హీట్ని పక్కగా యూస్ చేయండి. కానీ నేనైతే ఇవి యూస్ చేయట్లేదు, ఎందుకంటే నా దగ్గర చాలా టబ్స్ ఉన్నాయి కాబట్టి నేను అన్నిటికి హీటర్ని యూస్ చేసుకోలేను కదా. అందుకే నేనైతే ఈ హీటర్ని యూస్ చేసుకోవట్లేదు. ఎవరైతే ఎక్వేరియం మెయింటైన్ చేసుకుంటూ ఉంటారో వాళ్ళు ఈ రైనీ అండ్ వింటర్ సీజన్లో వాటర్ హీటర్ని యూస్ చేసుకుంటే సరిపోతుంది. ఇంకా వాళ్ళేమీ స్పెషల్గా కేరింగ్ ఏం తీసుకోక్కర్లేదు. ఈ వీడియోలో నేను మెయిన్ అవుట్డోర్లో ఫిషెస్ పెంచే వాళ్ళకి టిప్స్ చెప్తాను. అవుట్డోర్లో ఎవరైనా వాటర్ హీటర్ పెట్టుకోవాలి అనుకుంటే పెట్టుకోవచ్చు. ఒకవేళ లేకపోయినా కానీ ఏం ప్రాబ్లం ఉండదు. నేను చెప్పే టిప్స్ని యూజ్ చేయడం వల్ల కొంచెమైనా టెంపరేచర్ మెయింటైన్ చేయడానికి యూజ్ అవుతుంది. సో టిప్ నెంబర్ 2 వచ్చేసి అవుట్డోర్ టబ్ యొక్క ప్లేస్ మార్చడం. ఇది నేను ఎందుకు చెప్తున్నానంటే మీరు కనుక మీ టబ్ని ఓపెన్ ప్లేస్లో పెడితే రెయిన్ వాటర్ అనేది డైరెక్ట్గా మీ టబ్లోకి వెళ్ళిపోతుంది. సో నేనైతే ఇక్కడ నా ఫిష్ టబ్స్ని నా బాల్కనీలో పెట్టుకున్నాను. ఇప్పుడు ఇక్కడ వర్షం పడినా కానీ ఈ ఫిష్ టబ్స్ పైన పెద్ద ఇంపాక్ట్ ఏమి ఉండదు. అలా అని మీరు కూడా బాల్కనీలోనే ఫిషెస్ని పెట్టుకోండి అనేం కాదు. కుదిరితే దాన్ని ఒక గోడ పక్కన కానీ లేకపోతే ఏమైనా పైన కవర్ అయి ఉన్న ప్లేస్లో పెట్టుకోవడానికి ట్రై చేయండి. లేకపోతే ఇవేం కుదరదు అనుకుంటే మీరు టబ్ పైన దేనితైనా కవర్ చేసుకోండి. కవర్ చేసుకునేటప్పుడు మీరు క్లాత్ని అయితే యూజ్ చేయకండి. ఈ క్లాత్ మనకి లైట్ ఆపడానికి అండ్ హీట్ని ఇన్సులేట్ చేయడానికి సమ్మర్లో యూజ్ అవుతుందేమో, కానీ ఈ వింటర్ సీజన్లో అండ్ రైనీ సీజన్లో అయితే అవి అసలు ఏం పనికిరావు. ఫ్రెండ్స్, ఇప్పుడు మీకు చూపిస్తున్నాను కదా, నేనైతే ఈ విధమైన కార్డ్బోర్డ్ షీట్స్ని అయితే యూజ్ చేసుకుంటున్నాను. దీనివల్ల ఇప్పుడు ఒకవేళ వాటర్ ఈ టబ్ పైన పడినా కానీ ఆ వాటర్ పక్కన పడిపోతుంది కానీ టబ్లోకి అయితే వెళ్ళదు. మళ్ళీ నేను దీంతో కవర్ చేసుకోవడం వల్ల వాటర్ అనేది బయట టెంపరేచర్తో పోల్చుకుంటే కొంచెమైనా ఎక్కువగా ఉంటుంది. దీనివల్ల ఫిషెస్కి ఆక్సిజన్ అందదేమో అని మీకు డౌట్ ఉండొచ్చు. కానీ నేను 24 అవర్స్ దీన్ని ఇలా క్లోజ్ చేసి అయితే ఉంచను. వర్షం పడుతుంది అన్నప్పుడు మాత్రమే క్లోజ్ చేసి ఉంచుకుంటాను. ఒకవేళ మీకు ఇది దొరకదంటే మీరు ఓవర్ఫ్లో అవుట్లెట్ని అయితే యూజ్ చేసుకోవచ్చు. ఈ అవుట్లెట్ అంటే ఏం కాదండి, ఇప్పుడు మీకు ఈ టబ్ తీసుకుంటే దీనికి వాటర్ లెవెల్ కన్నా కొంచెం పైన ఇలా రౌండ్గా కట్ చేసుకొని దీనిలో పీవీసీ పైప్ కానీ ఏదైనా ట్యూబ్ని హోల్లో పెట్టుకోండి. దీని చుట్టూతో ఉన్న మిగతా ప్లేస్ని ఎంసీల్తో క్లోజ్ చేసుకోండి. ఈ పైప్ స్టార్టింగ్ ఇలా క్లాత్తో కవర్ చేసుకుంటే అప్పుడు మీకు వర్షం వాటర్ వల్ల ఈ టబ్ మొత్తం ఫిల్ అయినా కానీ ఫిషెస్ అనేవి బయటకు వెళ్లకుండా ఓన్లీ వాటర్ అనేది బయటకు వస్తుంది. నేనైతే నా టబ్ కల్లా అవుట్లెట్ అయితే పెట్టుకోలేదు, ఎందుకంటే నాకు అంత అవసరం అయితే లేదు. నా దగ్గర వాటర్ అనేది ఎప్పుడూ అంతగా ఫుల్ అయిపోయి ఓవర్ఫ్లో అవ్వదు. మీకు ఇలా ఓవర్ఫ్లో అవుట్లెట్ పెట్టుకోవడం కుదిరితే హోల్ చేసి పెట్టుకోవచ్చు. ఇది కుదరదు అంటే నేను ఇందాక పైన చెప్పిన ఈ 2 టిప్స్ని ఫాలో అవ్వండి. అండ్ టిప్ నెంబర్ 5 వచ్చేసి రెగ్యులర్గా వాటర్ చేంజ్ చేయడం.
మనకి రైనీ అండ్ వింటర్ సీజన్‌లో టెంపరేచర్ బాగా తక్కువ ఉంటుంది కాబట్టి, మనం వీక్లీ వన్స్ ఫిష్‌కి 50% అంటే హాఫ్ ఆఫ్ ది వాటర్ అనేది చేంజ్ చేసుకుంటే మంచిది. సో, అప్పుడు మనకి ఫిషెస్ అనేవి హెల్తీ ఎన్విరాన్మెంట్‌లో ఉంటుంది. మనకి 50% ఆఫ్ ద వాటర్ చేంజ్ చేసుకునేటప్పుడు స్టోర్ చేసుకున్న ఓల్డ్ వాటర్‌ని మాత్రమే యూజ్ చేయండి. న్యూ వాటర్ ఫిషెస్‌కి డ్యామేజ్ చేస్తుంది. సో, స్టోర్ చేసిన ఓల్డ్ వాటర్‌ని మాత్రమే యూజ్ చేయండి. టిప్ నెంబర్ 6 వచ్చేసి ఏదైనా లైవ్ ప్లాంట్స్‌ని యూజ్ చేయండి. అప్పుడు మనకి టెంపరేచర్ అనేది త్వరగా తగ్గడం కానీ, త్వరగా పెరగడం లాంటివి జరగవు. మళ్ళీ మనం ఏదైనా లిడ్‌తో టబ్‌ని కవర్ చేసుకుంటే ఫిష్‌కి ఆక్సిజన్ అనేది ఈ లైవ్ ప్లాంట్స్ ద్వారా అందుతుంది. నేను ఈ టబ్‌లో ఒక్క స్టెమ్ ఫాక్స్‌టైల్‌ని మాత్రమే యూజ్ చేసుకున్నాను. ఇదైతే దీనికి సరిపోతుంది. కొన్ని డేస్‌లో ఈ టబ్ మొత్తం ఫాక్స్‌టైల్‌తో ఫిల్ అయిపోతుంది. ఎక్కువ ఫాక్స్‌టైల్ వేసుకుంటే ఏమవుతుందంటే ఫిషెస్ అనేవి దానిలో వెళ్లి ఇరుక్కుపోతూ ఉంటుంది. అందుకే నాకు చిరాకు పుట్టేసి ఫాక్స్‌టైల్ అంతా తీసేసి కొంచెం ఒక స్టెమ్ ఫాక్స్‌టైల్ మాత్రమే వేసుకున్నాను. టిప్ నెంబర్ 7 ఇది లాస్ట్ బట్ నాట్ లీస్ట్. ఇదేంటంటే ఫిష్‌కి లైవ్ ఫుడ్‌తో కానీ, మంచి న్యూట్రిషియస్ ఫుడ్‌తో కానీ ఫీడ్ చేయడం. ఇది నేను ఎందుకు చెప్తున్నా అంటే ఫిషెస్‌కి మంచి ఫుడ్‌ని యూజ్ చేయడం వల్ల వాటికి ఇమ్యూన్ సిస్టమ్ అనేది స్ట్రాంగ్ అవుతుంది. దీనివల్ల అవి త్వరగా డిసీజ్‌కి ఎఫెక్ట్ అవ్వకుండా ఉంటుంది. ఒకవేళ ఎఫెక్ట్ అయినా కానీ త్వరగా క్యూర్ అవుతుంది. ఇప్పుడు నేను ఫిషెస్‌కి ఫీడ్ చేసేది వచ్చేసి లైవ్ మైనా ఫుడ్ అనమాట. ఇది మీ దగ్గర ఉంటే యూజ్ చేయండి. లేకపోతే ఈ ఆర్టిమియా ఫ్లేక్స్‌ని అయితే యూజ్ చేయండి. నేను ఇప్పుడు మీకు ఈ వీడియోలో చూపించిన ఈ లైవ్ ఫుడ్, మళ్ళీ ఆర్టిమియా ఫ్లేక్స్ అండ్ ఈ ఫిషెస్ కూడా మన దగ్గర అవైలబుల్‌గా ఉంటాయి. మీకు ఎవరికైనా ఫిషెస్ కానీ, ఈ లైవ్ ప్లాంట్స్ కానీ, ఈ ఫిష్ ఫుడ్ ఐటమ్స్ కానీ కావాలంటే నన్ను వాట్సాప్‌లో కానీ, ఇన్‌స్టాగ్రామ్‌లో కానీ కాంటాక్ట్ అవ్వచ్చు. మీకు లింక్స్ కింద డిస్క్రిప్షన్‌లో అండ్ ఇక్కడ స్క్రీన్ పైన కూడా డిస్ప్లే చేస్తున్నాను. సో, ఈ వీడియో ఇక్కడి వరకు చూసినందుకు చాలా థాంక్స్. మళ్ళీ నెక్స్ట్ వీడియోలో అయితే కలుసుకుందాం. సీ యూ ఇన్ ద నెక్స్ట్ వీడియో. Get your ass to the back of the line. Call me unexceptional for smoking joint. Go, how would it?